أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله رب العالمين، المتصف بالعزة والعظمة والجلال، نحمده تبارك وتعالى بالغدو والآصال، وأشهد أن لا إله إلا الله الواحد الأحد، فإليه المرجع وإليه المآل، وأشهد أن سيدنا محمدا عبده ورسوله كريم الخصال. اللهم صل وسلم وبارك عليه وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فأوصيكم ونفسي بتقوى الله العظيم. قال سبحانه وتعالى: يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް. އެކަލާނގެއީ ޢިއްޒަތާ މަތިވެރިކަމުގެ ސިފަ ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަޅަމެންގެ ސާހިބާ މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާއި ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނުގެ މައްޗަށް ޞަލަވާތާއި ސަލާމާއި ބަރަކާތް ލައްވާނދޭ. އަދި މި ޞަލަވާތާއި ސަލާމާއި ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލުންނާއި އަޞްޙާބުންނާއި އެކަލޭގެފާނަށް ތަބަޢަވިހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭ. ލޮބުވެތި މުސްލިމް އަޚުން، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެ ބިރުވެތިވެ، އެކަލާނގެ ވަޙީ ކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވާށޭ، އަދި ތެދުވެރީންނާ އެކުގަ ތިޔަބައިމީހުން ވާށޭ. ލޮބުވެތި މުސްލިމް އަޚުން، ހަރު ބަހެއްގަ ވާ ގޮތުގަ، ރަޙްމަތްތެރިން އެނގޭނީ މުޞީބާތުގެ ވަގުތުގަ. މީހަކާ މުޞީބާތެއް ނުވަތަ ކާރިސާއެއް ނުވަތަ ދަތިކަމެއް ކުރިމަތިވުމުން އޭނާގެ ގާތުގަ އެކުވެރިން ކަމުގަ ހެދިގެން އުޅުނު ގިނަ ބަޔަކު އޭނަ ދޫކޮށް ދުރަށްދާތަން ފެނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ސަލާމް ލެއްވި އައްޔޫބުގެފާނަށް އާލާސްކަންފުޅެއް ކުރިމަތިވެ، އެކަލޭގެފާނުގެ ބޭފުޅުން އަވަހާރަވެ، މުއްސަނދިކަމާ ތަނަވަސްކަން ގެއްލިގެން ދިޔަ ވަގުތު، އެކަލޭގެފާނަށް ޒިޔާރަތްކުރަމުން ދިޔަ މީހުންނާ، އެކަލޭގެފާނުގެ މަޖިލީހަށް ޙާޟިރުވަމުން ދިޔަ މީހުންގެ ތެރެއިން ގިނަ ބަޔަކު އެކަލޭގެފާނު ދޫކޮށް ދުރަށްދިޔަ. އެކަލޭގެފާނުގެ އަރިހުގަ ތިބީ އިޚްލާޞްތެރި މަދު ރަޙްމަތްތެރިން ކޮޅެއް. އިބްނު ޙިއްބާނު ރިވާ ކުރައްވާފައިވާ ގޮތުގަ، އައްޔޫބުގެފާނު މި އާލާސްކަންފުޅުގަ 18 އަހަރު ހޭދަ ކުރެއްވި. އެކަލޭގެފާނު ދޫކޮށް ނުލާ، އެކަލޭގެފާނުގެ އަރިހަށް ޒިޔާރަތް ކުރަމުން ދިޔައީ ހަމަ އެންމެ ދެމީހުން. ލޮބުވެތި މުސްލިމް އަޚުން، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަދީނާޔަށް ހިޖުރަ ކުރެއްވުމަށްފަހު، މުހާޖިރުންނާއި އަންޞާރުން އަޚް ކުރެއްވި. މި އުޚުއްވަތްތެރިކަމުގެ ދަށުން މާތް ﷲ ރުއްސުން ލެއްވި ޢަބްދުއްރަޙްމާން ބުނު ޢައުފް ވެވަޑައިގަތީ، މާތް ﷲ ރުއްސުން ލެއްވި ސަޢުދު ބުނު ރަބީޢާގެ އަޚަކަށް. ސަޢުދުގެފާނަކީ ތަނަވަސް ބޭކަލެއް. އެކަލޭގެފާނު ޢަބްދުއްރަޙްމާނުގެފާނާގެން ގެކޮޅަށް ވަޑައިގެން ވިދާޅުވި، މިހުރީ އަހުރެންގެ މުދަލެއް. އޭގެ ދެބައިކުޅަ އެއްބައި ކަލޭގެފާނަށެ. މިތިބީ އަޅުގަނޑުގެ ދެ އަނބީންނެ. ކަލޭގެފާނު ބޭނުންފުޅު އަންހެނަކު އިޚްތިޔާރު ކުރާށެ. އޭރުން އަޅުގަނޑު އޭނާ ވަރިކުރާނަމެ. އޭނާގެ ޢިއްދަ ހަމަވުމުން ކަލޭގެފާނު އޭނަޔާ ކައިވެނިފުޅު ބައްލަވައި ގަންނަވާށެ. އެހިނދު ޢަބްދުއްރަޙްމާނު ބުނު ޢައުފް ދެންނެވި، އަޅުގަނޑު ތިޔައިން އެއްވެސް އެއްޗެއް ބޭނުމެއް ނޫނެ. އަޅުގަނޑަށް މިރަށުގެ ބާޒާރު ދައްކާށެ. ލޮބުވެތި މުސްލިމް އަޚުން، ރަޙްމަތްތެރިންނަކީ ޖަމާޢަތެއްގެ ކުރިއެރުމާ ފަހަތަށް ޖެހުމުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާ ބައެއް. ހިތްހަމަޖެހުމާއި ނުތަނަވަސްކަން ގެނެސްދިނުމުގަ މީހުންގެ ޙަޔާތާއި ވިސްނުމާއި ފިކުރަށްވެސް ރަޙްމަތްތެރިންގެ އަސަރު ވަރަށް ބޮޑަށް ކުރޭ. ލޮބުވެތި މުސްލިމް އަޚުން، ރަޙްމަތްތެރިން އިޚްތިޔާރު ކުރުމުގަ އިސްލާމް ދީން ވަނީ އަޅުގަނޑުމެންނަށް މަތިވެރި އިރުޝާދުތަކެއް ދެއްވާފަ. ރަޙްމަތްތެރިކަމުގެ ގުޅުން އުފެދި އާލާވެފަ ވަނީ އިޚްލާޞްތެރިކަމާ މަތިވެރި މަޤްޞަދެއްގަ ކަމުގަ ވާނަމަ، އެއީ މާތް ﷲ އެކަމުގަ ބަރަކާތް ލައްވާނެ ގުޅުމެއް. އެއީ ދޯދިޔާ ނުބައި ގުޅުމެއް ކަމުގަ ވާނަމަ، އޭގެ ނުބައިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަރާތަކަށް ރައްދުކޮށްދެއްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين. މާނައީ، އެކުވެރިން އެދުވަހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ވާހުށީ ދުޝްމަނުން ކަމުގައި ތަޤްވާވެރިވީ މީހުން މެނުވީއޭ. ލޮބުވެތި މުސްލިމް އަޚުން، ރަޙްމަތްތެރިން ހޯދަން ޖެހޭނީ މި ބިންގަލުގެ މަތީގަ. މި ރަޙްމަތްތެރިކަން ޚާލިޞް ކުރެވިފަ އޮންނަން ޖެހޭނީ ޙައްޤަށް. މި ރަޙްމަތްތެރިކަން އުފަންވެ އާލާވާން ޖެހޭނީ އީމާންކަމާ އިޙްސާންތެރިކަމުގެ މަގުގަ. މިގޮތަށް އުފެދޭ ރަޙްމަތްތެރިކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވުމުގެ ގިއުގަނޑުގެ ތެރޭގަ އޮންނާނެ ގުޅުމެއް. ބޭނުންޖެހޭ ވަގުތުތަކުގައްޔާ މުޞީބާތުގެ ވަގުތުގަ މިފަދަ ރަޙްމަތްތެރިންގެ އެހީތެރިކަން ލިބޭނެ. އިންސާނެއްގެ ހިތަށް އީމާންކަން ވަދެ، އެކަމުގެ ފޮނިކަން އިޙްސާސް ކުރެވިއްޖެ ނަމަ، އޭނާގެ އެކުވެރިކަން އޮންނާނީ މި އުޞޫލުގެ މަތީގަ. މި އެކުވެރިކަމަކީ ވަކި އެދުމެއް ޙާޞިލު ކުރުމަށްޓަކާ އުފެއްދޭ ގުޅުމަކަށް ނުވާނެ. އެފަދަ މީހުން މި ގުޅުން ކަނޑާނީ ވެސް ހަމަ މި އުޞޫލުން. ލޮބުވެތި މުސްލިމް އަޚުން، ތެދުވެރި ރަނގަޅު ރަޙްމަތްތެރިކަމަކީ އިސްލާމް ދީން އެކަމަށް ގޮވާލާ، އެކަމަށް ބާރުއަޅާ ކަމެއް. މިފަދަ އެކުވެރިކަން ޤާއިމްކޮށް، މާތް ﷲ އަށްޓަކާ އެކަން ދެމެހެއްޓުމަށް އިސްލާމް ދީން ގޮވާލާ. މާތް ﷲ ގެ ހިޔާވަހިކަން ނޫން ހިޔާވަހިކަމެއް ނުވާ ދުވަހުގަ، ހަތް ބައެއްގެ މީހުންނަށް އެކަލާނގެ ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާނެ. މި ހަތްބައިގެ ތެރޭގާ ހިމެނޭ އެއްބަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށްޓަކާ އެކަކު އަނެކަކު ދެކެ ލޯބިވީ މީހުން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާވޭ، رجلان تحابا في الله، މާނައީ ﷲ އަށްޓަކާ އެކަކު އަނެކަކު ދެކެ ލޯބިވީ ދެމީހުންނޭ. ލޮބުވެތި މުސްލިމް އަޚުން، މާތް ﷲ ރުއްސުންލެއްވި ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާފާވޭ، މާތް ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ހަމަކަށަވަރުން ﷲ ގެ އަޅުންގެ ތެރޭގާ ހިމެނޭ ބަޔަކުވޭ، އެއީ ނަބީ ބޭކަލުންނެއް ޝަހީދުންނެއް ނޫނޭ. ﷲ ގެ ޙަޟްރަތުގާ ޤިޔާމަތް ދުވަހުން އެމީހުންނަށް ލިބިފާވާ މަތިވެރި މަޤާމު ލިބުމަށް ނަބީ ބޭކަލުންނާއި ޝަހީދުން ވެސް އެދޭނެ. އަޞްޙާބު ބޭކަލުން ދެންނެވީ، އޭ ﷲ ގެ ރަސޫލާއޭ، އެއީ ކޮން ބައެއްތޯއޭ؟ އެހިނދު ޙަދީޘްފުޅު ކުރެއްވި، އެއީ މާތް ﷲ ގެ ވަޖުހުފުޅަށްޓަކާ އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ލޯބިވީ ބައެކޭ. އެމީހުންގެ މެދުގާ އޮތް ތިމާގެ ކަމަކާ ނުލައި، އަދި އެމީހުން އެކަކު އަނެކަކަށް ދޭ މުދަލަކާ ވެސް ނުލައި، މާތް ﷲ ގަންދެއްވާ ވިދާޅުވަމޭ، ހަމަކަށަވަރުން އެބައިމީހުންގެ މޫނުތަކަކީ ނޫރެއް، އެމީހުން ތިބޭނީ ނޫރުގެ މަތީގައި. ޤިޔާމަތް ދުވަހުން މީސްތަކުން ބިރުގަންނަ ވަގުތު އެމީހުން ބިރެއް ނުގަންނާނެ. މީސްތަކުން ހިތާމަ ކުރާއިރު އެމީހުން ހިތާމައެއް ނުކުރާނެ. ލޮބުވެތި މުސްލިމް އަޚުން، މާތް ﷲ ގެ ވަޖުހުފުޅަށްޓަކާ ލޯބިވާ މީހަކީ، އެކަލާނގެ އަމުރުފުޅަށް ރަނގަޅަށް ކިޔަމަންގަންނަ މީހަކު ކަމުގާ ވާން ޖެހޭނެ. މީހަކު ދެކެ ލޯބިވާނަމަ، ލޯބިވާން ޖެހޭނީ ﷲ ގެ ވަޖުހުފުޅަށްޓަކާ. ނުވަތަ ނަފްރަތްތެރިވާނަމަ، ނަފްރަތްތެރިވާން ޖެހޭނީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅަށްޓަކާ. މީހެއްގެ ފަރާތުން ލިބިދާނެ ފައިދާއަކަށްޓަކާ، ނުވަތަ މީހެއްގެ ކިބާގާ ހުރި މޮޅު ކަމަކަށްޓަކާ، އެމީހަކު ދެކެ ލޯބި ވުމަކީ އެހެން ބާވަތެއްގެ ރަޙްމަތްތެރިކަމެއް. ﷲ ގެ ވަޖުހުފުޅަށްޓަކާ މީހަކު ލޯބިވާ ލޯބިވުމުގެ ނަތީޖާ ފެންނާނީ އެކަމުގާ ހުރި އިޚްލާޞްތެރިކަމެއްގެ ސަބަބުން. މާތް ﷲ އަށްޓަކާ ލޯބިވާ ދެ އެކުވެރިން ތިބޭނީ މާތް ﷲ ގެ ޙިމާޔަތާ ރައްކާތެރިކަމުގަ. ޤުދުސީ ޙަދީޘްފުޅެއްގާވޭ، قد حققت محبتي للذين يتحابون من أجلي. މާނައީ، ތިމަން ރަސްކަލާނގެ ވަޖުހުފުޅަށްޓަކާ އެކަކު އަނެކަކު ދެކެ ލޯބިވާ މީހުންނަށް ތިމަން ރަސްކަލާނގެ ލޯބިވެ ވޮޑިގަތުން ޙައްޤުވެގެންވޭ. ލޮބުވެތި މުސްލިމް އަޚުން، ރަޙްމަތްތެރިކަމުގެ ގުޅުމަކީ ވަރަށް ވަރުގަދަ، ވަރަށް ނުފޫޒުގަދަ ގުޅުމެއް. އެހެންކަމުން، ރަޙްމަތްތެރިން އިޚްތިޔާރު ކުރާ އިރު، ޚުލްޤު ހެޔޮ ރަނގަޅު މީހުން ނޫނީ އިޚްތިޔާރު ކޮށްގެން ނުވާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފާވޭ، المرء على دين خليله فلينظر أحدكم إلى من يخالل. މާނައީ، ކޮންމެ މީހަކީ އޭނާގެ އެކުވެރިޔާގެ ގޮތުގެ މަތީގާ އުޅޭ މީހެކޭ. ތިޔަބައި މީހުން ކުރެ މީހަކު ރަޙްމަތްތެރިޔަކު ހޯދާއިރު، އެމީހަކަށް ރަނގަޅަށް ބަލާ ހުށިކަމެއް. އިންސާނުންގެ މިޒާޖުގާ ރަޙްމަތްތެރިންނާ އެކުވެރިން ކޮޕީ ކުރާގޮތް ހުރޭ. އެކަކުގެ ނުބައި އަޚްލާޤުން އަނެކާޔަށް ނުބައި އަސަރު ފޯރާ، އަހިވަކާ ޖެހި އަހިވަށް ފާވާ ގޮތަށް، ހެޔޮ ކަންތައްތަކުގެ އަސަރަށްވުރެ ނުބައި ކަންތައްތަކުގެ އަސަރު ޢާއްމު ގޮތެއްގާ މާ ވަރުގަދަ. ވަރަށް ގިނަ ފަހަރަށް ސިނގިރޭޓް ބުއިން ފަދަ ނުބައި ޢަމަލްތައް ދަސްވަނީ ތިމާގެ ރަޙްމަތްތެރިޔާގެ ކިބައިން. މަސްތުވާ ތަކެތީގެ ދަލުގާ ޖެހެނީ ރަޙްމަތްތެރިންގެ ސަބަބުން. އިސްލާމް ދީން މަނާކުރާ ފާޙިޝް ޢަމަލްތަކުގެ އަވާގާ ޖެހެނީ ވެސް ރަޙްމަތްތެރިންގެ ސަބަބުން. ލޮބުވެތި މުސްލިމް އަޚުން، ރަޙްމަތްތެރިންނަކީ ވާޖިބުތައް އަދާ ކުރުމުގައްޔާ ޙައްޤުތަކަށް ރައްކާތެރިވުމުގާ އެހީވެދޭ ބައެއްނަމަ، އެއީ ހެޔޮ ރަނގަޅު ރަޙްމަތްތެރިން. މިފަދަ ރަޙްމަތްތެރިންގެ ރަޙްމަތްތެރިކަން ދަމަހައްޓަން ވާނެ. ރަނގަޅު ރަޙްމަތްތެރިޔަކީ ދުނިޔެއާ އާޚިރަތުގާ ކާމިޔާބީގެ މަގަށް އެމީހާ މިސްރާބު ކޮށްދޭނޭ މީހެއް. މިއާ ޚިލާފަށް ނުބައި ރަޙްމަތްތެރިޔަކީ އޭނާގެ އެކުވެރިޔާގެ ހަލާކު. މިފަދަ ރަޙްމަތްތެރިންގެ ސަބަބުން މަގު އޮޅި، ވަސްވާސްތަކަށް ހެއްލި، ނަރަކަޔަށް ހުށަހެޅިދާނެ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. ويوم يعض الظالم على يديه يقول يا ليتني اتخذت مع الرسول سبيلا يا ويلتى ليتني لم أتخذ فلانا خليلا لقد أضلني عن الذكر بعد إذ جاءني وكان الشيطان للإنسان خذولا. މާނައީ، އަނިޔާވެރިޔާ އޭނާގެ ދެއަތުގަ ދަތްއަޅާ ދުވަސް ހަނދުމަކުރާށޭ. އޭނާ އެދުވަހުން ބުނާނެތެ، އޭ ސަހަރޯއޭ، ރަސޫލާގެ އަރިހުން މަގެއް ހިފާ ބޭނުން ކުޅަނަމަ ތިމަންނާޔަށް ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ އޭ ހުރި ހަލާކެއްގެ ބޮޑުކަމާއޭ، ސަހަރޯއޭ، ތިމަން އެވެނި މީހަކު މިތުރަކު ކަމުގަ ނުހިފިނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ހަމަ ކަށަވަރުން ތިމަންނާޔާ ހަމަޔަށް އެ ޤުރުއާން އައުމަށްފަހު އޭނާ ތިމަން އެއިން އެއްކިބާކޮށް މަގުފުރައްދާފިޔޭ. އިންސާނާޔަށް އޭނާ ދެރަކޮށް ނިކަމެތިކޮށްލާ އެއްޗެއްކަމުގަ ޝައިޠޯނާވިޔޭ. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تعالى: وينجي الله الذين اتقوا بمفازتهم لا يمسهم السوء ولا هم يحزنون. ޙަމްދު ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެއަށް ޝަރީކަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ އަޅާ ކަމަށާ، ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކު، މުޙައްމަދުގެފާނާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާއި ސަލާމާއި ބަރަކާތް ލައްވާނދޭ. މި ޞަލަވާތާއި ސަލާމާއި ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލު ބައިތުންނާއި އެކަލޭގެފާނަށް ތަބަޢަވިހާ ބަޔަކު ޝާމިލު ކުރައްވާނދޭ. މާތް ﷲ ގެ އަޅުތަކުން، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެ، އެކަލާނގެއަށް ބިރުވެތިވެ. ހަމަކަށަވަރުން ބާއްޖަވެރިކަމުގެ ތަޅުދަނޑިއަކީ ތަޤްވާވެރިކަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އަދި ﷲ ތަޤްވާވެރިވީ މީހުން އެއުރެންގެ ކާމިޔާބީއާއެކު ސަލާމަތް ކުރައްވާ ހުއްޓޭ. އެއުރެންނަކަށް އެއްވެސް ކަހަލަ ނުބައި ކަމެއް ނުޖެހޭނެ. އަދި ހިތާމަކުރާނެ ބަޔަކު ކަމުގައިވެސް އެއުރެން ނުވޭ. ލޮބުވެތި މުސްލިމް އަޚުން، ރަނގަޅު ރަޙްމަތްތެރިން އިޚްތިޔާރު ކުރުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފައިވޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވޭ، مثل الجليس الصالح كمثل صاحب المسك، إن لم يصبك منه شيء أصابك منه ريحه، ومثل الجليس السوء كمثل صاحب الكير، إن لم يصبك من سواده أصابك من دخانه. މާނައީ، ރަނގަޅު ރަޙްމަތްތެރިންގެ މިސާލަކީ، ގޮމަ ކަސްތޫރި ވިއްކާ މީހެއްގެ މިސާލެއް. އޭނާގެ ފަރާތުން އެއްޗެއް ނުލިބުނު ކަމުގައި ވިޔަސް، އޭނާގެ ގާތުން މީރު ވަސް ލިބޭނެ. ނުބައި ރަޙްމަތްތެރިޔާގެ މިސާލަކީ، ގިރުނބާ ދަމާ މީހެއްގެ މިސާލެއް. އޭނާގެ ކައިރިން ގެނދަބުޅީގެ އަސަރު ނުފޯރި ނަމަވެސް، ދުމުގެ އަސަރު ފޯރާނެ. ލޮބުވެތި މުސްލިމް އަޚުން، ތަޤްވާވެރި ވިސްނުން ތޫނު އެކުވެރިންގެ ސަބަބުން ތިމާ އަބަދުވެސް ކުރިއަށްދާނެ. އަދި މޮޔަ ރަޙްމަތްތެރިންގެ ސަބަބުން ތިމާގެ ޤަދަރު ވެއްޓިގެންދާނެ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، وإن الظالمين بعضهم أولياء بعض والله ولي المتقين. މާނައީ، އަދި ހަމަކަށަވަރުން އަނިޔާވެރިންނީ އެއުރެންގެ އެއްބަޔަކު އަނެއްބައެއްގެ އެހީތެރިންނޭ. އަދި ﷲ އީ ތަޤްވާވެރިންގެ އެހީތެރިވަންތަ ރަސްކަލާނގެ. ލޮބުވެތި މުސްލިމް އަޚުން، މާތް ﷲ އަށްޓަކާ އުފެއްދޭ ރަޙްމަތްތެރިކަން ދެމި އޮންނާނީ ﷲ އަށް ކިޔަމަން ގަތުމުގެ މަތީގަ. އޭގެ ތެރެއިން އެކެއްގެ ސުލޫކާއި އުޅުން ނުބައިވެއްޖެ ނަމަ، އަނެކަކު އޭނާޔާ ދުރުހެލިވެ ރަޙްމަތްތެރިކަން ކަނޑާލާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން، އެބޭކަލުންގެ މެދުގާ ރަޙްމަތްތެރިކަން ބަދަހި ކުރެއްވުމަށްޓަކާ، އެއްބޭކަލަކު އަނެއްބޭކަލަކަށް ހެޔޮ ކަންތައް ކުރުމުގާ އެހީތެރިވެ އެއްބާރުލުން ދެއްވި. އަދި މާތް ﷲ ގެ ރުހިވޮޑިގަތުން ލިބިގަތުމަށް މަސައްކަތް ކުރުމާ، ޙައްޤަށް ތަބާވުމަށް އެއްބޭކަލަކު އަނެއްބޭކަލަކަށް ނަޞޭޙަތްތެރިވެ ވަޑައިގެންނެވި. ލޮބުވެތި މުސްލިމް އަޚުން، މާތް ﷲ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފާވާ ފަދައިން، އަޅުގަނޑުމެންގެ ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތް ކިޔުއްވާ. އެކަލާނގެ ވަޙީ ކުރައްވާފާވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާއި އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށެ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށެ. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وصحبه الطيبين الطاهرين، وارض اللهم عن خلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي، وعن سائر الصحابة والتابعين أجمعين، وعنا معهم بجودك وكرمك يا أكرم الأكرمين. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންނަކީ އިބަރަސްކަލާނގެ ދެކެ ލޯބިވާ ބަޔަކު ކަމުގާ ލައްވާނދޭ. އަޅަމެންގެ ތެރޭގާ އިބަރަސްކަލާނގެ އަބާއްޖަވެރި ކުރައްވާފާވާ މީހަކު، އަދި އިބަރަސްކަލާނގެ ރަޙްމަތުން މަޙްރޫމް ކުރައްވާފާވާ މީހަކު ނުލައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ތަޤްވާވެރިކަމާއި، ޢިއްފަތްތެރިކަމާއި، ފުދުންތެރިކަން ދެއްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންނަކީ އިބަރަސްކަލާނގެ އަންގަވާފާވާ ގޮތަށް އިބަރަސްކަލާނގެއަށް އަޅުކަން ކުރާ ބަޔަކު ކަމުގާ ލައްވާނދޭ. އަޅަމެންނަކީ ރޭގަނޑާއި ދުވާލު އިބަރަސްކަލާނގެ މަތިން ހަނދުމަ ކުރާ ބަޔަކު ކަމުގާ ލައްވާނދޭ. އަޅަމެންނަކީ އިބަރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސަވާ ދެއްވާފާވާ ބަޔަކު ކަމުގާ ލައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާއި މުސްލިމުން މަތިވެރި ކުރައްވާނދޭ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބި ކުރާ، އަދި ދީނީ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގާ ލައްވާނދޭ. އެންމެހާ ރޯގާތަކާއި ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، އަޅަމެންގެ ރާއްޖޭގާ ތިޔާގިކަން ދަމަހައްޓަވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާއި ދުނިޔޭގެ ކަންތައްތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާވާ ވެރީންނަށް ހިދާޔަތާއި ނަޞްރާއި ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފާވާ މީހުންނާއި ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. عباد الله، اذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا واعتدلوا، سووا صفوفكم، فإن تسوية الصفوف من تمام الصلاة. ކައިރި ކައިރިއަށް ޖެހިވަޑައިގެން ސަފުތައް ތަރުތީބު ކުރެއްވުމަށް ދަންނަވަން. އަދި މިސްކިތުން ބޭރުގަ ސަފު ހައްދަވާ ބޭފުޅުން ވެސް މިސްކިތުގެ ސަފުތަކާ ގުޅިގެން ދާނޭހެން ސަފުތައް ތަރުތީބު ކުރެއްވުމަށް ދަންނަވަން. استووا رحمكم الله. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والعصر. إن الإنسان لفي خسر. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.